新的景象，一切一切都已復蘇，都已更新，都已聖潔。眾子民喜氣洋洋讚美神，讚美的聲音衝破三層天。 衝破三層天，讚美吧，歡呼吧，歌唱吧。 眾子民都在盡情讚美神， 讚美吧，歡呼吧，歌唱吧，眾子民都在盡情讚美神。哈利路亞。哈利路亞。愛神的人都順服神，活出神話的實際。人都脫去了污穢敗壞，得著潔淨。榮耀見證神的生命，滿足神的心意。全地都充滿聖潔公義，美景常新的景象。讚美吧，歡呼吧，歌唱吧，從心裡發出真實的讚美。讚美吧，歡呼吧，歌唱吧，從心裡發出真實的讚美。 哈利路亞，讚美神，讚美神。 讚美神的大功告成，神已完全得著榮耀，眾子民都已跪伏在神前，各盡功用，各守本位，活在神的話裡，在神前敬拜神，讚美神，與神一同沉浸在，沉浸在幸福之中。讚美吧，我們一同歡呼吧，讚美的聲音永不止息。讚美吧，我們一同歌唱吧，讚美的聲音永不止息。讚美吧，我們一同歡呼吧，讚美的聲音永不止息。讚美吧，我們一同歌唱吧，讚美的聲音永不止息，永不止息。哈利路亞！Shalom，大平安，弟兄姊妹。𠊎相信自家在哪位都好，上帝有牽帶自家，上帝有摎自家同在。阿們。哈利路亞！自家手可以擎起來，自家講哈利路亞！ 哈利路亞！ 呀，𠊎相信自家一條心來敬拜自家上帝，自家來接自家耶穌上帝。自家齊齊來讚美佢。穌上帝。齊家來榮耀耶穌名字。主耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌，耶穌个名字。大家齊齊來接耶穌上帝，齊家來接主耶穌上帝。齊家來榮耀耶穌名字。主耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌，耶穌个名字。讚美和散那，讚美和散那，讚美和散那，榮耀个名字。讚美和散那，讚美和散那，讚美和散那，榮耀个名字。自家齊齊來拍手。讚美和散那，讚美和散那，讚美和散那，榮耀个名字。哈利路亞！讚美和散那，讚美和散那，讚美和散那，榮耀个名字。讚美和散那，讚美和散那，哈利路亞！讚美和散那，讚美和散那，榮耀个名字。讚美和散那，讚美和散那，讚美和散那，榮耀个名字，榮耀个名字，榮耀个名字。哈利路亞！自家榮耀耶穌个名字，自家齊齊來講哈利路亞！ 哈利路亞！ 耶穌上帝每日對自家都恁好，阿們。 阿們。 哈利路亞！耶穌上帝對𠊎兜恁好，若个恩愛有在𠊎心中裡。上帝若个恩愛真實恁大，𠊎生命啊有聽有得救。耶穌上帝對𠊎兜恁好，若个恩愛有在𠊎心中裡。上帝若个恩愛真實恁大你對𠊎儕恁好，每日子你有㧯𠊎儕同在。感謝你，上帝，你有牽帶𠊎儕弟兄姊妹在這位得到好。感謝你个恩典，感謝你个恩愛。上帝，𠊎儕來讚美你，𠊎儕來敬拜你，上帝。你每日對𠊎儕，你係天父个阿爸，哈利路亞。耶穌上帝恁好，耶穌上帝恁好，耶穌上帝每日對𠊎恁好，上帝，𠊎恁愛你。耶穌上帝恁好，耶穌上帝恁好，耶穌上帝恁好，耶穌上帝每日對𠊎恁好，上帝，𠊎恁愛你。𠊎讚美你，上帝。𠊎讚美你，上帝，𠊎敬拜你。𠊎敬拜你，上帝，𠊎唱歌哈利路亞，上帝，𠊎恁愛你。𠊎讚美你，𠊎讚美你，上帝，𠊎敬拜你，上帝，𠊎唱歌哈利路亞，上帝，𠊎恁愛你。耶穌上帝恁好，耶穌上帝恁好，耶穌上帝每日對𠊎恁好，上帝，𠊎恁愛你。耶穌上帝恁好，耶穌上帝恁好，耶穌上帝恁好，耶穌上帝每日對𠊎恁好，上帝，𠊎恁愛你。𠊎讚美你，𠊎讚美你，上帝，𠊎敬拜你，𠊎敬拜你，上帝，𠊎唱歌哈利路亞，上帝，𠊎恁愛你。𠊎讚美你，𠊎讚美你，上帝，𠊎敬拜你，上帝，𠊎唱歌哈利路亞，上帝，𠊎恁愛你。自家齊齊來講，𠊎讚美你，上帝。𠊎讚美你，上帝。自家在位地都好，弟兄姊妹，自家手擎起來，自家來敬拜自家个上帝，自家來敬拜自家耶穌上帝。哈利路亞！自家相信上帝，自家同在。上帝，𠊎恁愛你。自家起，自家手擎起來，自家來讚美佢。𠊎讚美你。在耶穌名𠊎兜得福，在耶穌基督𠊎兜得到快樂，在耶穌基督个內中𠊎兜得到平安，𠊎兜得到歡喜。感謝你，主，今當晝你祝福𠊎兜儕攏總聽若个話語，在屋下也好，在哪裡也好，𠊎相信無隻透過這个話語無得若个福，攏總得到若个力量。你來膏抹攏總𠊎兜儕聽个，你來祝福這个天路，使到毋會麻節。儕裡𠊎兜得到，聽到得到，好好聽，聽到𠊎兜相信耶穌有佮𠊎兜同在。感謝你聖靈膏抹𠊎兜儕攏總，膏抹𠊎个僕人傳若个話。過加在當𠊎兜愛聽一段見證，膏抹若个聖人做若个見證。在耶穌基督名，𠊎兜禱告，𠊎兜感恩，自家齊齊來講，阿們！呀，拍手分主耶穌，在屋下拍手分主耶穌，𠊎相信上帝祝福自家兜儕，佢毋識放下自家兜儕，佢時常有照顧自家。哈利路亞！呀，請坐。OK，今當晝吂有落這个上帝个話語，自家來聽一段見證，透過這个蘇蘭，也上帝有分佢隻心，佢講，搖動佢个心，開佢个心，愛做一段見證，分自家兜儕聽，自家相信，自家聽，自家得福。OK，silakan。 吂講就愛先叫。恁感謝主耶穌上帝。哈利路亞。Shalom，自家好。Shalom，屋下个阿姊阿叔，恁久無見哦吼。Tapi有看𠊎，𠊎無見阿姊阿叔。𠊎愛講上帝个見證，短短个見證。這sebenarnya係恁無有恁久个了，幾年个了。昨晡日，朝晨頭doa pagi，sekali ti kan biasa有doa pagi吼。每朝晨kan有5點个doa pagi，jadi𠊎kan有聽doa pagi。昨晡日，𠊎聽doa pagi時，都聽到doa doa doa了吼。𠊎都盡bersyukur，樣就盡感謝上帝，樣盡bersyukur樣啦。Tapi𠊎盡噭，𠊎都盡噭，tapi又盡bersyukur。Jadi𠊎又盡噭，盡噭時，𠊎都毋知吼，做麼會樣形吼，都盡噭吼。Tapi𠊎想𠊎恁bersyukur，mungkin咧𠊎想𠊎感動對上帝啦吼，jadi𠊎噭吼。Jadi咧，𠊎一下講，哎喲，𠊎恁bersyukur哦，哎喲，𠊎恁感謝主哦，𠊎講吼。Tapi一開心講，你愛做見證，哈？𠊎講，做見證，𠊎講，欸，𠊎講，係無上帝，𠊎講吼，𠊎又盡驚哦，𠊎又盡準哦，一身都盡準哦，𠊎講，𠊎也喊𠊎做見證，𠊎講吼，𠊎盡驚，𠊎講吼。Tapi kan，佢講，係，你愛做見證講吼。哎喲，𠊎都盡準哦，每日佢先哦，都聽哦，doa到1點鐘吼，到晝到6點。𠊎都煮菜哦，𠊎kan買食个人，𠊎都煮菜哦，煮煮，𠊎心都盡準吼，都想盡，該心咧想緊係樣盡毋做得樣愛催樣𠊎樣形咧。啊，𠊎寄信分蘋果樣形，講蘋果知樣𠊎愛做見證樣。Tapi𠊎吂愛講，𠊎老公毋知係毋係，𠊎又盡驚，又喊𠊎講見證樣，𠊎又想盡樣，該準樣形去咯樣啊了。Jadi咧，𠊎都煮菜哦，煮好煮好勢。𠊎毋會想佢吼，tapi毋曉，該心一身定係樣去哦，毋做得咯，泡泡樣去哦，樣胖胖樣个啦。Jadi𠊎都去巴剎，去巴剎kan，都在𠊎媽哦，𠊎媽轉，𠊎轉，𠊎媽屋下坐來咧，𠊎就寄信分蘋果啊。𠊎蘋果，𠊎講蘋果知哦，𠊎講𠊎愛做見證，蘋果OK哦，欸，恁樣恁OK哦。𠊎講，𠊎又準哦話咧，𠊎想講蘋果知，𠊎係恁準，tapi蘋果想恁OK哦。Jadi𠊎問𠊎姆，講了𠊎姆愛做見證咯吼，無事無講事，該分上帝罵。Jadi姆愛講出來哦。𠊎講咧見證咧，𠊎咧講，往之時咧，𠊎吂信，吂認識到主耶穌時啊，𠊎吂做上帝个細人時啊。該之時咧，𠊎有一隻倈子，𠊎kan還問上帝，上帝係講了無？係樣啊，恁久啊，tapi愛講樣吼。Ya udah，今日催𠊎愛講，愛講。幾年前咧，𠊎吂認識到主耶穌上帝，𠊎養一隻倈子。乜有吂識上帝个人吼，人家kan講，若个生日日，佮佢合毋到樣，若个年份合毋到樣。𠊎做一隻姆，𠊎个名恁久咯，幾百都有个恁久吼。做麼个跈𠊎出世細人，做麼个會講，佮𠊎毋相識，佮𠊎毋好。𠊎逐暝去算命啊， Tapi咧，該食飯个人啊咧，朋友講啊，擺朋友樣啊，佢曉樣看人、看人、看人个人樣啦。佢講若細伙恁樣恁樣樣，講毋好啊，對，係毋係對若細人毋好，都對若大人毋好樣吼。Jadi該幾日咧，𠊎約成日用啊來咧，𠊎無有一個咧和平个心。𠊎咧，生理一樣有做生理，tapi咧，𠊎還係𠊎心肚，在𠊎內肚个咧，都係無一隻和平啊。Jadi這下買飯加燒加，也係喊到這時暗了，也無我來接啊，又想啊，該佢會倒買了吼，佢會倒買無，恁樣形吼。𠊎又想講，𠊎又倒買了，恁樣形吼，𠊎講來毋好倒買了，叫佢尋買年房，買年房，仰會尋，係無呐？𠊎都心想，想愛分自家老妹，喊做老妹个上人來，佢都還恁細，又講該年房个合到佢恁細。自家又盡驚，佢會倒買倒買。無使恁樣了，你生日老姨姨了，無使佢姨姨了，𠊎講。你使佢姨姨媽媽了，𠊎講吼。Jadi咧，佢都使佢吼，又使佢時，又使佢姨媽媽，都無使佢媽媽，佢又吂結婚个人都恁細10過歲，吂做咩樣形咯，吂做个咩樣形想吼。妹咧，𠊎dengan cara咧，𠊎驚kenapa kenapa，𠊎來會倒買倒買咧。𠊎講你使佢姨姨媽媽，毋會樣般講你使佢，𠊎講。Jadi咧，𠊎感謝上帝。𠊎selama itu咧，𠊎真正𠊎無得到咧，曉講哦，有平安啊，平安全，安全个心啊。一下想到這事咧，就會急啊，又驚，又驚，加掉，倒買倒買又加掉。Tapi𠊎感謝上帝。𠊎都認識到主耶穌，𠊎經過𠊎老公過身吼，𠊎都認識到主耶穌，啊，騙過傳福音分𠊎看𠊎兜儕吼，啊，都傳福音，啊，該𠊎認識到主耶穌。𠊎認識到主耶穌之時，𠊎都試去尋哦，尋著。有恁樣个生死無？跈𠊎出世个命啊，細人，耶穌上帝無恁樣講个，該話語無恁樣个吼。Jadi kan 𠊎都做了上帝个細人了。𠊎照理𠊎毋會相信這兜世界講个話，這兜人講个話。Jadi𠊎个生命，𠊎个hidup，𠊎都會統一佮上帝个。Jadi𠊎上帝都係𠊎个救主。𠊎咧，該隻時都信了上帝吼，𠊎都仰般人會曉benar-benar得到上帝个安全个心啊，安心了啊，就恁有和平个心樣咧。𠊎也毋會想到麼个哦，𠊎倈子佮別，佮𠊎毋相信了，佮用个生日日了，你乜笑了哈？毋好啊，𠊎無相信个，𠊎切咧langsung來到上帝面前，𠊎講上帝聽。上帝，你咧都最大个上帝，造𠊎个上帝，mencipta个上帝。Jadi咧，你話語無恁樣形講，上帝分𠊎細伙就係anugerah，恩典，恩典分𠊎跈𠊎出世。𠊎講𠊎感謝你，𠊎得到咧，這時咧，𠊎咧會興到，𠊎攬𠊎倈子啊。今日開始咧，你咧就係媽咪个細，你就毋係講，毋好上山𠊎講，𠊎攬無佢咧，𠊎親，𠊎想𠊎咧，笑到大聲鼓咧，特別用心在𠊎心肚咧，啊，該滴咧𠊎就毋會加掉了。𠊎又毋會加掉講，麼个哦，無時間想到又驚哦，當麼个了吼，麼麼麼，真正係無法用啊來見人咧，出世見人跈𠊎咧，𠊎係想到𠊎會驚啊，𠊎真正係驚啊，𠊎笑咧，無隻安心分𠊎哦，𠊎會驚𠊎試到啊。Jadi咧，𠊎講𠊎上帝，你喊𠊎做若个子女咧，𠊎咧愛一條心信你啊，𠊎愛一條心信，就𠊎愛有信心信主耶穌。𠊎相信啊，當麼个𠊎會大聲鼓笑你開走呢，𠊎會曉笑恁開心，langsung試到有和平个心。𠊎相信，因為到自家有信心對主耶穌，自家信任了主耶穌咧，主耶穌有派隻penolong分自家，有隻聖靈分自家。Jadi聖靈有在𠊎心中肚裡，𠊎相信咧，佢有tolong𠊎，佢共𠊎看開𠊎个一切个愁个，一切个急个，一切个擔心个咧，一切毋好个。𠊎恁感謝上帝嘛。早晨咧，𠊎就講啊，𠊎講，會講咧好，主耶穌，係講，過來又得一個air firman嘛。你去共𠊎開下佢咧，一個air firman呀。Pak Bro。Yohanes 14 ayat 27。啊，這主耶穌講个吼，Damai sejahtera kutinggalkan bagimu。和平下邊講哈。上帝講緊，𠊎个和平，𠊎都分你，佢講吼。仰般人曉會講，耶穌和平自家，自家仰般人會曉得到个呢？ Pastinya，自家信認佢做自家个救主囉吼。𠊎信了認佢个救主，自家就得到佢个平安个和平个心分自家。過了佢講麼个，damai sejahtera-Ku Kuberikan kepadamu, dan apa yang Kuberikan tidak seperti yang diberikan oleh dunia kepadamu. Janganlah gelisah dan gentar hatimu. Amin，有阿們嗎？Jadi kan上帝講吼，𠊎分你个平安，𠊎分你个和平，毋像這世界分个。𠊎得到了，就經過這个𠊎倈子恁樣形搣𠊎無和平个心，𠊎已經得到了。自家呢，做上帝个細人啊吼，自家呢，毋好相信呢，這个世間講个，這兜dunia講个啊，人个話啊，係無啊？Atau係麼个生事兜，佢偷自家个和平啊，佢撿自家个和平啊。Sebagai這自家係做隻上帝个細人个人啊吼，自家還過愛掌好好自家个信心對上帝啊，自家呢愛時常呢佮上帝溝通啊，使到麼个呢？自家个和平呢毋會分佢偷去啊，恁多樣問題曉偷自家个和平囉。這下經過麼个又好啊？一个virus了傳染病，又撿走自家个平安和平啊。Jadi所以自家心肚有耶穌係無耶穌係無啊？Kalau係講自家還驚過頭，麼个又驚，這又驚，該又驚。Jadi自家堅持到無和平啊。Jadi自家有隻問題哦，在自家个心啊，所以自家个心有主耶穌無？Biasa人家講，𠊎相信主耶穌，恁樣講。恁樣講，tapi這自家愛敢去信佢啊，一條心完全信心正手，正手主耶穌个去，上帝个話語講到麼个，自家就愛yes，阿們。So，有阿們嗎？Kalau這𠊎單儕pribadi𠊎得到个啊，𠊎試到个，毋係𠊎得到，𠊎經過个了啊。𠊎就講，上帝，𠊎毋會知哦，𠊎毋會知人家講麼个。Asal佢開始，𠊎認識人，𠊎聽佢話語，人家講𠊎麼个麼个，人家講𠊎hidup恁樣，𠊎毋會知，𠊎毋會聽。所以因為到自家上帝个兒女，上帝个細人，都係從上帝个來个。自家做了上帝个細人，乜麼个哦，從上帝囉，麼个事个聽上帝講囉，自家毋係這dunia人囉吼。Jadi𠊎這得到上帝个這大石鼓囉，又得𠊎看著這，敢因為麼个？𠊎這sepakat佮上帝个話語，過了這𠊎相信，過了𠊎信心，信毋係淨用嘴去信哦，愛有tindakan哦，愛真真哦，愛有一个樣形啊麼个哦。Tindakan相信主耶穌樣形呢，毋係講，哦，這𠊎嘴信，慢啲，該下自家心有个搖動哦，係無哈？毋係哦，毋係哦。Jadi毋好恁樣个心啊。Jadi𠊎毋會知哦，𠊎上帝，𠊎就甘願錯了，𠊎講吼。Jadi𠊎信就落去，因為到𠊎知啊，kalau係和平快樂了，dunia世界分个曉，曉分。Contohnya，恁多鐳，自家曉。Tapi這上帝分佢，佢就講話，這𠊎親个試過了，𠊎分你个這，毋像世間分你个樣。因為到上帝分𠊎這，從你心肚裡來啊，心肚裡啲搣啊好个，jadi這，愛人家番講𠊎來接麼个，𠊎毋相信，因為到𠊎信心裡啲這，𠊎相信主耶穌，𠊎相信該係上帝分𠊎，dari從心肚來个。Jadi有時愛講麼个都好咧，講若倈子恁樣，講該樣若無了樣，有天火出了，毋知麼个啊，𠊎無相信，𠊎相信𠊎主耶穌个。Jadi咧，麼个哦，自家咧哦，做隻信主人咧，自家咧，恁形咧，分麼个哦，這世間个咧騙自家，係麼个騙自家？麼个問題曉搣自家撿自家个快樂，padahal生啊，該恁小生細咧，自家就試哦，哎喲，毋會講麼个呐。該隻細人都好吧，生下小小生細會笑，哎喲，damai sejahtera分佢撿忒，自家和平又分佢撿忒。生講，𠊎毋愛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 佮，毋愛聽你，𠊎毋愛，毋愛聽你，毋愛聽你講麼个恁多。𠊎就笑，𠊎相信主耶穌，𠊎得上帝和平。阿們。自家愛有主耶穌在自家个心中肚。有阿們嗎？哎喲，哎喲，感情啊，真真的。𠊎感謝上帝，上帝有分𠊎一隻恁樣形、恁和平个心，過了這𠊎恁痛苦个，佮𠊎牽走了。這𠊎識會講，弟兄姊妹，啊，儕都好，啊，耶穌都好，自家試著有係麼个，緊係試著無和平个心，來自家來上帝个面前，自家愛真真正正愛相信，愛同意佮上帝个話語，在自家心中肚，愛同意佮上帝个話語，莫同意佮這世間个東西，過了人家會講自家麼个。世間个東西這，分自家个這，無快樂个，上帝有个話語這講到這，這在約翰个書个讀到个啦。佢專門來偷啊！這兜巫師咧偷自家个啊！佢時常佢掌自家，佢偷自家个麼个和平了，偷自家个和平分佢偷忒佢講咧，有用有用，自家變滅亡啊！佢講啊，jadi佢恁恨啊咧。Sedangkan主耶穌講啊，𠊎就最好个牧者，佢講啊咧。𠊎來咧，都係帶和平來啊，berkelimpahan啊，佢講啊，分人好得分自家講啊，該个快樂分自家，佢講啊。𠊎上帝真真有影哦，𠊎講哦，𠊎有得試過了，經過，𠊎當莫講𠊎試到，𠊎試經過𠊎殺過，大殺過，𠊎个看走了。Jadi𠊎得到上帝个平安，𠊎感謝主耶穌上帝，𠊎个見證就到這裡為止了。感謝平哥，感謝大家。 OK，上帝祝福大家，這个見證𠊎相信自家聽了，自家有得上帝个福，阿們。在屋下有阿們嗎？上帝个福。哇，世間裡歇到每隻人个會驚，無講無驚，係無呢？啊，𠊎也毋知佢講个差不多个話，分𠊎佢講佢愛做見證，𠊎也無問佢你愛做麼个見證，吂知佢講佢驚哈。也今當晝𠊎也講到，毋好驚，哈哈，kan kakak nyambung，對啊，大伙，對kan？因為做麼个毋好驚呢？今晡日恁樣个日子，一日過日，恁多人得到這个恁多驚个，係無呢？驚這驚該，係無？攏總人都驚，所有人都驚。驚sebenarnya係麼个呢？有擔心心肚裡底，有驚著心肚裡底。Padahal這驚个東西belum tentu吂講過會發生。像這佢驚講這細貨會毋好，係啊，毋上身，佮佢爸佢姆，係啊，對毋著，係啊，belum tentu吂講過，係無呢？係啊，跟人講个時，哦，這合毋著，佢驚，這都吂講過會發生个東西，啊，這都係人人愛經過，人人都得到驚，啊。這驚个東西無變，攏總人都會驚，還人類每隻人都會驚，阿們。啊，每隻人都驚。聖經肚也有講，這个亞伯拉罕、亞伯拉罕也經過食驚，驚無傳子，無生養，啊。上帝講佢聽，毋好驚，𠊎都係若个盾牌，你愛做這个全用个bangsa-bangsa个國家个阿爸，佢講，啊，毋好驚，上帝分佢啊，啊，這以利亞也十分上帝用這个先知安到以利亞也盡厲害个上帝用法，啊，一下禱告，3年半無落水，無落水，該佢也禱告落水，變落水。Berarti上帝佮上帝恁近个人，佢也識驚過，呀，這个假先知450隻，佮佢對付相對，還頂多分佢殺死手，450隻，呀，到殺死手个意思係會講，佢也試著分這个安到這壞腳頭一个這个頭，嚇佢，講到會嚇佢，佢也不驚，驚到這聖經講，佢就愛坐死好樣，驚到。啊，padahal佢分上帝用恁厲害，係無呢？上禱告落水都落水，無落水都無落水，啊，jadi驚个東西啊，恁多人會驚，這个摩西也識驚過啊。當之時佢驚之時，因為佢啊，佢做這个埃及个撿來个子个講，佢看佢个國家窮，佢以色列國家人相打，佮這个埃及人相打，佢就去救，救个講這个埃及人分佢殺死，殺死个講，該無下尾講佢个國家，佢分佢以色列人相打，相打佢就前就想愛救交，救交个講這伙人佢話，你係做𠊎个法律啊，樣啊，做𠊎hakim啊，樣啊，你係像隔壁樣人殺死个人啊，佢聽佢講，mati佢生死佢落秘密上去哦，mati有人知咯，佢也驚，結果佢驚，結果佢走，走，無在該地了啊，無在埃及个驚。這个Daud大衛，也識佮上帝親近，近到毋知道近佮上帝，佢也識驚到，驚到一輪分這个這隻王安到掃羅，也係佢个丈人老，對，殺佢，對佢，點點尋佢，佢也驚，驚到一時佢到一个國家，這个安到非利士个地，在亞吉个地，佢咋咋囥到驚到哈，啊。講我驚个人，聖經都恁多上帝用到厲害厲害，也會驚。這个保羅，Paulus也識驚過。呀，聖經都也主識驚。啊，主耶穌往擺2000零年前做人之時，還來出世做人之時，也識驚。在个Taman Getsemani个地，佢講佢驚，像會死樣个血，這汗了變血樣樣驚到。也你毋會奇怪講个驚个生死，每隻人都會驚呀。主耶穌往擺變人無罪个人啊，清淨个人啊，都還驚過。Apalagi自家講一個別句，apalagi你。啊，屋下个，apalagi你，毋係講你，你乜會驚係無呐？自家都會驚係無呐？驚都毋使請佢，佢都會來。你suka毋suka，歡喜毋歡喜，你準備好吂準備好，tetap會來到自家个面前，安到驚个係無呐？啊，padahal這驚个咧講，無講過會發生事係無呐？自家驚哦，韶早5點半人哦，哎喲，belum tentu無講過韶早會發生，自家驚係無呐？啊，這條事情自家就買生死講，belum tentu會發生生。啊，人生驚，無知毋使請佢來了驚。這个詩篇，在詩篇有注，在𠊎驚个時節，叫𠊎相信上帝。這个大衛講，這頭先這Daud講个話啊，𠊎驚个時節，𠊎來到上帝个，佢講啊。啊，驚个人表示麼个呢？就係在上帝个方面自家會驚，表示自家無麼全信上帝个。啊，像頭先阿妹你知，佢做見證，麼个佢毋會知，佢毋會驚，asal佢全信上帝个話，𠊎毋會聽你兜个話，你兜搣𠊎驚个話，𠊎毋會聽，𠊎就聽上帝个話語，佢講啊。阿門。也你自家驚个講，仰般人自家正會曉來控制這个驚呢？仰般人自家會來壓迫這驚个呢？因為自家一驚之時，自家个力量都無忒了。自家个力量一強，自家个驚又走忒啊。係無呢？Jadi自家愛仰般人啊？自家愛多聽上帝个話語，𠊎相信，多多上帝个話語落去，這个驚在心肚裡底，自動佢會出忒。係無呢？啊，係講自家心肚又驚又愁又煩，自家就多多來聽話語，多多來讀聖經，多多來思想這上帝个話，使你這个驚个，你都毋好在心肚裡底，分這話語真重个落，話語真落，佢乜出了，乜走忒落，這驚，係無呢？Makanya愛多聽上帝个話語啊！在這个以賽亞書，Yesaya 41第10章樣人講到，makanya自家愛多聽話語。這个話語，這个以賽亞書一開頭話就係講到，Janganlah takut，毋使驚。講若隔壁个毋使驚。屋下个講你个單聲，毋使驚。啊，𠊎乜講毋使驚。但係呢，因為上帝个同在，佢講，毋好擔心，因為𠊎若上帝，到上帝樣講意思，佢有辦法好幫助你，佢有能夠好分你平安，有能夠好分你快樂，有能夠好分你和平。頭先你阿妹講个，上帝个和平分你都毋像這世間裡來个和平。阿門。毋一樣啊！因為上帝講，這聖經講，毋好驚，𠊎佮你同在，毋好擔心，𠊎都係若上帝啊！𠊎搣強若个心，bahkan𠊎tolong你，𠊎幫助你，𠊎揸若个手，用𠊎个正手，帶你得勝个路。這都上帝个話語講。呀，上帝交代講毋使驚，這聖經都幾百輪講寫出來毋使驚。Kalau毋會salah，𠊎識聽人講，有365句裡講到毋使驚个，驚个，毋使驚个。Jadi berarti上帝講自家第一年365年，日日講自家一句毋好驚。阿門。Jadi你麼个東西發生都好，自家看無前途，毋好驚。在上帝个方面有前途。看到麼个東西得人驚，毋使驚。上帝講，但係毋使驚。上帝講，毋好驚，𠊎佮你同在。毋好擔心，因為𠊎若上帝，𠊎搣強若个心，𠊎幫助你，帶你得勝个路樣。還需要驚無，兄弟姊妹？Kalau你係全信上帝，像你阿妹樣人，𠊎相信若个平安倒轉，若个驚tetap走忒，若个和平又在心肚裡創造，若个驚佢走忒。阿門。因為上帝能分自家。Jadi你啊，自家愛仰般人曉贏得到贏過這个驚呢？Jadi這驚會無自家得到啊。驚个仰般人自家曉贏過這驚。因為自家心肚裡無分這驚過頭裡控制，自家愛控制這驚，仰般人自家得到。第一又係講到，自家愛sadar，愛明白，愛分明，愛想，想麼个呢？上帝佮自家同在在這生活中裡。自家在社會裡歇到自家信主个人，上帝佮自家同在。上帝佮自家同在，講上帝有佮牽帶自家，上帝有照顧自家，佢有保護自家，有牽自家行。阿們。所以這个聖經講，上毋好驚，𠊎佮你同在，毋好擔心，𠊎就係若上帝。阿們。哈利路亞。但係自家會驚哪生係啊？恁時常自家會驚哪，因為自家看這个問題大過上帝。各樣各樣个問題，各樣各樣个生死，各樣各樣个痛苦，自家目珠真係見个落，自家个心真係見个落，嘛今日自家心裡底驚過大，真望都真驚，真想都真驚，真看都真驚，真思想佢都真驚。了這阿妹樣个先，真係想到，連人講，哇，若細貨毋上身，但係𠊎養个細貨乜佮𠊎阿爸乜毋上身，佢點點裡肚放人，嘛今日這个心分這驚个控制了。一下佢信主个上帝个話語，上帝講無恁樣个話寫出來，佢相信个話，佢全信上帝个話，這个驚無忒，佢得到上帝个平安。阿們。哈利路亞！佢得到上帝个和平呀。嘛今日自家毋好驚，毋好忒分看這个問題，毋好點个思想人，這無論當多吂講過會發生，自家看這前面个生死，吂講過會發生。阿們。哈利路亞！嘛今日自家愛知，愛想，愛分明。翻譯會講sadar，愛想，愛分明，自家在社會裡歇到，自家做上帝个anak，有上帝佮自家同在，過一切一切个問題，過一切一切个生死，過各樣各樣个痛苦，有上帝佮自家同在。相信儕講阿們。看上帝个，自家上帝大過自家一切个問題。上帝耶穌基督大過一切个自家个生死。上帝耶穌基督大過一切自家个痛苦。阿們。愛恁樣來看法，自家就得到佢个和平，自家得到佢个安心，也係自家毋會分這驚个控制到。阿們。哈利路亞！在約書亞書也用人寫往擺這个摩西帶這个埃及人落迦南地內。這下換頭帶个講摩西个時間就換過約書亞帶。上帝知這約書亞大大驚，但係呢，約書亞會驚呢，這約書亞呢，因為約書亞知這个以色列人，佢跈了摩西帶恁多恁久，幾十年，佢知這个埃及人都係恁樣反對，恁話毋聽，恁樣佮人反對，話毋聽个人。也係上帝知這換過這个約書亞，約書亞帶，愛帶佢落這个迦南地內，迦南地內佢知。也係上帝講佢知，佢靈講佢知，在這裡底，在約書亞裡底，約書亞書裡底，毋好驚，佢講。上帝講毋好驚。上帝交代佢毋好驚。交代你，你帶這人落毋使驚，但係毋使驚，佢講，毋使驚。最重要啊，你毋好毋記得，愛看這个經書，看這个話語，思想佢做暗，時常愛思想，你行動，你做法，你跤手，攏總你愛注意，愛小心，小心。呀，在若个路途，若个門路，上帝放你成功，放你興旺，佢講。阿們。Makanya愛在上帝个方面，自家上帝有佢个，安到仰般人自家曉得到上帝个牽帶，愛看照上帝个話語行。佢个kunci个翻譯愛用kunci disertai Tuhan，仰般人曉得到上帝个牽帶，就愛聽上帝个話語，像這个約書亞樣人，佢講毋好毋記得，毋好毋記得學這个話語，毋好毋記得思想這个話語，毋好毋記得个講是意思，毋好一下有讀，一下無讀，一下有思想，一下無思想，三日有兩日無樣个呢。毋好愛思想有个意思，愛思想上帝个話，上帝个話在哪？在聖經裡底。Makanya自家做上帝个人，愛勤勤，每一日愛有讀上帝个話語在聖經裡底。阿們。愛有思想上帝个話語。Makanya有上帝个話語在自家心中裡底，落自家个心肚，你都驚自家會撇開，分自家撇開，分上帝个話語撇開。阿們。哈利路亞。Makanya自家毋好驚，愛思想上帝个話語，愛順服佢个話語，自家愛注意在這社會裡歇到，毋好亂行，毋好亂下手，愛看等來行，照等聖經來行，照等佢个真理來做。上帝講，交代約書亞。阿們。一樣分自家兜儕今晡日你就愛驚个，你信上帝，你就係會照這个話來行。𠊎相信自家曉控制這个驚。第二咧，講仰般人曉控制這个驚，佢講愛teguhkan hatimu，搣強自家个心，搣強自家个心在上帝个方面。阿們。搣強自家个心在上帝个方面。呀，所以往擺約書亞也係上帝講喊佢，你愛，無一人能夠對付你，講在約書亞1第5，無一人能夠對付你，在若个你生恁久，無人能夠對付你。呀，因為麼个呢？因為像𠊎佮摩西同在，一樣這樣个同在你，佢講，𠊎毋會放忒你，𠊎毋會無睬你，這个話語講呀。Berarti上帝有照顧緊佢，有看顧緊佢，佢有講，毋好驚，搣強若个心來，因為你愛帶這个這隻國家，安到以色列，你帶佢落這个迦南地个哪个地，該隻國家，𠊎該个國家恁強恁好樣，呀，該國家攏總sama靚靚分人出恁舒服意思呀。啊，佢講毋好驚，搣強若个心，兩三輪佢講，講到三四輪啊，都毋使驚，呀。𠊎講了你知了，搣強若个心，毋好驚，毋好灰心，毋好冷淡若心。𠊎牽帶你，你去哪位都好，𠊎有牽帶你。Makanya這自家做上帝个子女，你就愛驚，你就愛相信上帝个話語，愛搣強自家个心在上帝話語。仰般你搣強，也多多入上帝个話語咯，在自家个心中咯，多多看上帝个話咯，思想个話咯。阿們。正曉自家，曉撇走這个驚，撇走這个愁，撇走這一切个，搣自家心裡底無平安个，無和平个。阿們。哈利路亞！啊，自家愛曉放上帝个話在自家个心中裡，毋好單淨放這个問題在自家心中裡，毋好單淨放這一切个驚，搣自家驚在自家心中裡，愛放上帝个話語在自家心中裡，上帝个話語曉佮自家撇開一切自家驚个。哈利路亞！阿們。啊，還有第三樣，班人自家曉贏，搣這驚个生事曉撇走，愛全信上帝。全信上帝，自家个信心愛全信佢。像頭先你阿妹做見證，佢全信上帝，佢毋會知佢底下兜屋下人講个話麼个話了，講个搣佢驚个話，佢毋會知了，毋係講教你，教自家毋好聽自家老人話，毋係。搣自家驚个話，搣自家愁个話，搣自家無平安个話，佮自家無來聽。分自家好个話，搣自家強个，搣自家有力量，搣自家強，較好聽。教自家好，好聽。搣自家驚，搣自家愁，搣自家腳，較毋好聽。阿們。哈利路亞！啊，自家愛過多上帝个話語，愛多聽上帝个話語啊！上帝話語，佢講，在這詩篇56第3，在𠊎驚該下講，𠊎來上帝个面前。啊，𠊎相信上帝。Berarti驚自家正來上帝个面前，自家愛相信佢。自家為上帝自家看毋到，呀，見到个苦難來了，敬拜上帝咯，讚美上帝咯，看佢聖經咯，佢个聖經會佮自家講話咯，你讀佢聖經，佢正佮自家講，你个思想佢會佮自家講呀，佢會開通自家个腦，分自家知愛仰般做。當時係這个大衛也係驚，也佢戰戰戰戰轉佢个首都个那西克拉个，佢个番婆佢子女，佢百隻佢个兵馬，攏總大大細細番婆子女，分佢壞腳捉去，分佢打彎，分佢捉到手，分佢帶走手。Jadi佢驚，佢就來上帝个面前，佢問上帝，讓上帝開路分佢，毋使驚，去追佢，哈，追劍轉來，哈，結果佢去追，追到人係分佢帶手轉去，一啲都無損失，麼个家產啊、細貨啊、大細啊，連个兵馬个啊，拿个兵馬个番婆，攏總佢帶手轉來。Makanya，佢驚，佢就係全下求主。佢驚，佢來到上帝个面前，攏總得到，在撒母耳記个第寫到呀，攏總佢得到，啊，佢驚，佢搣強佢个心，信心信上帝。Makanya佢來到上帝个面前。在聖經肚也有寫，一隻王約沙法，有幾隻國家合作對付對佢，搣到佢驚，毋知愛仰般做了，佢講別兜，分這个大軍兵馬來對戰，毋知愛仰般行動了，佢就來到上帝个面前，相信上帝，問上帝，愛仰般人行動，上帝開路分佢，毋使驚，上帝排頭摎你對，佢講，哈利路亞。新婦也一樣講分自家，上帝个話語一樣分自家，毋使驚，有麼問題，上帝排頭摎你對，哈利路亞。上帝分你平安，上帝牽帶你，上帝分你力量，上帝開路分自家，上帝祝福自家，哈利路亞。阿門。還有一個來講，仰般人自家曉搣到毋會驚。這該晡日𠊎得到个，在自家个國語裡講出來，漚忒佢這壞个思想。這思想裡个所有想，這驚个想，有所想毋好个，哦，這頭路點般人哦，哦，這生死般人毋好，搣自家驚个，漚忒佢毋好裡肚藏，毋好裡肚放到，該搣自家無力量，搣自家驚，搣自家無辦法，搣自家會stres个哈，係無呢？毋好驚，想忒佢。阿門。愛想忒佢這所搣自家無精神个，搣自家無力个，想忒佢，壞个思想，想忒佢。阿門。多數帶自家毋曉進步个，多數帶自家毋曉贏、毋曉得勝个路線，想忒佢。這攏總頭先，這阿妹講个，所有驚个東西你都放到，都係搣自家毋曉和平，搣自家無平安。該就愛拿想佢當麼个都放哪。𠊎講過佢會落裡肚，毋好分佢裡肚歇久久，就愛想忒佢。阿門。等佢你過好，你過了你會走，在耶穌基督名你會走開去，耶穌裡肚歇。聖靈裡肚歇，到聖靈裡肚歇，自家得到佢个平安，得到佢个和平，得到佢个安心。阿門。Makanya自家愛過多來思想上帝个話，這驚，這愁，這煩，佢都會走開。阿門。哈利路亞。到自家這下，這下毋會驚个講，𠊎相信上帝搭𠊎開路分自家思想，哦，這愛仰做，哦，這愛仰做，佢開路分自家，哦，這愛仰行，哦，這愛仰行。但係呢，因為自家有安心了，自家个思想清淨了，毋會分這驚个纏到，也係自家所做，自家做到恁好个路線，毋會有該生骨頭个路線了。阿門。因為上帝分自家聰明智慧，分自家能夠做。𠊎請這个教琴教鼓上來，最後𠊎讀一个這聖經，在希伯來書仰講，上帝講：「𠊎一定都無放忒你，一定都毋會無睬你。」佢講啊，佢毋會無睬自家，因為佢講：「𠊎講一定，𠊎都係救你，𠊎就係摎你同在，一切若个苦難，𠊎摎你同在，一切若个痛苦，𠊎摎你同在，𠊎幫助你。」阿門。上帝能夠幫助自家，asal自家愛有條心來到佢个面前，求佢幫助自家。哈利路亞！𠊎相信攏總自家得上帝个福，今晡暗，無論你在屋下聽也好，上帝个能夠祝福自家。Asal自家愛照上帝个話去行，毋好驚。𠊎相信佢能夠分你平安，能夠分自家每日得到佢个平安。哈利路亞！自家來唱條歌來。 耶穌，𠊎个主，𠊎相信你。耶穌，𠊎个主，𠊎敬拜你。耶穌，𠊎个主，𠊎真愛你。耶穌，𠊎个主，𠊎讚美你。在𠊎心中裡，在𠊎心中裡，你係最來啊，你牽帶佢過一切佢个問題啊，牽帶佢過一切佢个一切个痛苦啊，上帝開路分佢啊，所以呢，上帝分佢佢个心中得到一个平安，得到一个安全，得到一个定心。上帝佮佢祝福佢，上帝佮佢同在，每隻人細你，每隻人求你，一條心求你个，你个平安，你个快樂，充滿落佢个心中，讓佢得到你个平安。感謝你，主，你个話語有交代𠊎兜儕，𠊎兜愛想，愛知，上帝有牽帶𠊎兜儕在這生活中裡底，𠊎兜儕愛搣強𠊎兜个心在你个面前裡底，𠊎兜个信心對你耶穌愛全信。若果了𠊎兜咧壞个思想，搣𠊎兜會驚，搣𠊎兜會寒，搣𠊎兜弱个，𠊎兜愛想開。上帝个話語愛藏在𠊎个心中肚，上帝个話語在𠊎心中个相信，能夠吸這个驚撇走去。感謝你，上帝，感謝你，你个話語都係在這裡得聽。𠊎相信上帝有祝福𠊎兜儕每一聽个。感謝你，主耶穌。兄弟姊妹們，在屋下个，自家徛䟘个時候，自家得上帝个福，係因為自家个客家聚會到這為止。自家徛䟘个時候，自家接納上帝个平安快樂，充滿落自家个心中。因為主耶穌講佢个平安留分自家，因為佢惜自家，佢做分自家看，佢死在十字架，佢翻轉復活，佢係為了麼个？為了自家得救，為了自家得到佢个平安，得到佢个快樂。感謝你，聖靈有佮𠊎兜儕同在，有牽帶𠊎兜，在這世間裡歇到，𠊎兜有痛苦，有各樣各樣个難關。𠊎相信你有佮𠊎兜同在，牽帶𠊎兜過得勝个路。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，齊齊講阿們，哈利路亞。OK，𠊎講兄弟姊妹，在屋下坐也好，自家个聖餐都較少做共一下，在少做禮拜个聚會共下聖餐。好，記得該下暗6點半，你後生人个聚會，過了少做个聚會，分分兩輪有聖餐呀，9點佮6點呀。哦，你兜老人个佮細伙，暫時還分分在屋下聽這个online聚會，因為自家愛照這个政府个規矩啊。OK，上帝祝福大自家。自家个生命係上帝分个機會，生在世上裡，自家愛來侍奉上帝。上帝分自家機會，自家愛好好來用自家个生命，一定愛來造福。自家个生命係上帝分个機會，生在世上裡，自家愛來侍奉上帝。上帝分自家機會，自家愛好好來用自家个生命，一定愛來造福。哦，上帝，吾生命交分你，管𠊎行徛命，一定變福了。有一日𠊎無本事，上帝喊𠊎轉去，𠊎个生命一定變福了。有一日𠊎無本事，上帝喊𠊎轉去，𠊎个生命一定